ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చి గోండి సాంగుల్లో లిరికల్ వీడియో ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్లో పెట్టుకోండి. ఇలాంటి వీడియోస్ ఎన్ని పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఇది ఒక సబ్స్క్రైబర్ పంపించిన వీడియో, తన కోసం చేసిన, అందరికీ నచ్చుతుంది. లైక్ కొట్టండి ఫ్రెండ్స్. ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో మన సబ్స్క్రైబర్ కోసం ఈ వీడియో చేసిన, అందరికీ నచ్చుతుంది. తనకే కాదు, మీకు అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. సేమ్ టు సేమ్ అతను పంపించిన వీడియో విధంగానే చేసిన. అతనికి కూడా నచ్చితే ఖచ్చితంగా లైక్ అండ్ కామెంట్ చేయండి బ్రో. ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫోటో, మీ ఫోటో కావచ్చు, వేరే ఫోటో కావచ్చు, మీ చాయిస్ అది. మొత్తం 24 సెకండ్ వరకు యాడ్ చేసుకోండి. 24 సెకండ్ వరకు యాడ్ చేసి మళ్ళీ ప్లస్ ఐకాన్, ఒక షేప్ తీసుకొని ఈ షేప్ని మీకు నచ్చినంత జూమ్ చేసుకోండి. సో మీకు ఎంత నచ్చుతుందో ఆ విధంగా పెట్టుకోండి. దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఇప్పుడు ఫోటోని అండ్ షేప్ని లాంగ్ ప్రెస్ చేసి పట్టుకొని ఇక్కడ మధ్యలో దీన్ని టచ్ చేస్తే ఇలా వచ్చేస్తుంది. సో మళ్ళీ గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్, ఈ ఫోటోని టచ్ చేసి ఫోటోని ఇటు అటు అడ్జస్ట్ చేసుకోండి. సో మీకు నచ్చిన విధంగా పెట్టుకోవచ్చు. సో మళ్ళీ షేప్ని కూడా ఎడిట్ చేసుకోవచ్చు. ఎడిట్ షేప్లో రేడియేషన్లోకి వెళ్ళి మీకు నచ్చిన విధంగా దీన్ని మినిమం ఒక 60-65 దాకా పెట్టేసుకోండి. 65-70 దాకా పెట్టేసుకోండి. సో కింద దానికి 75 చేసి పైన సైజు ఉన్నది కదా, దీన్ని కొంచెం పెంచుకోండి. సో ఇంత చాలు. సో ఇంత పెట్టేస్తే సింపుల్ కంప్లీట్. సో మళ్ళీ దీనికి ప్లస్ ఐకాన్, ఇంకో షేప్ తీసుకోండి. ఈ షేప్ని ఇలా జూమ్ చేసుకోండి, ఇక్కడ పెట్టేసుకోండి. ఇక్కడ పెట్టేసి కలర్లోకి వెళ్ళి బ్లాక్ కలర్ సెలెక్ట్ చేసుకోండి. బ్లాక్ కలర్ సెలెక్ట్ చేసి దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి మళ్ళీ దాన్ని షేప్ని టచ్ చేసి బ్లెండింగ్ ఓపసిటీలోకి వెళ్ళి ఓపసిటీ కొంచెం తగ్గించుకోండి. సో ఈ విధంగా ఇంత తగ్గించి ఇప్పుడు దీనికి ఇక్కడ లిరిక్స్ యాడ్ చేసుకోవాలి. సో లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఇప్పుడు ఒక లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది, అది డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ముందుగా ఆల్ సెలెక్ట్ చేసుకోండి, సాంగ్ తీసేయండి. అండ్ పైన 3D కెమెరా ఉంటుంది, అది తీసేసి కాపీ 15 లేయర్స్. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ 9 సెకండ్ దగ్గర ఎడిట్ గ్రూప్లోకి వెళ్ళి 9 సెకండ్ దగ్గర పేస్ట్ 15 లేయర్స్ అని యాడ్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది. సో దీనికి ముందుగా ఏం చేస్తారంటే, కరెక్ట్గా రాకపోతే మీకు నచ్చిన విధంగా ఇలా పెట్టేసుకోండి. చిన్న సైజ్ చేసుకోవచ్చు, పెద్ద సైజ్ చేసుకోవచ్చు, అది మీ చాయిస్. సో ఇప్పుడు మళ్ళీ ఫస్ట్ దానికి టచ్ చేసి కాపీ లేయర్ చేసి ఇప్పుడు 1 by 1 సేమ్ ప్రాసెస్, పేస్ట్ టైల్ లాస్ట్ వరకు ఇలాగే కంటిన్యూగా పేస్ట్ టైల్ చేసుకోండి. సో ఇటు అటు అయితే ఇలా జరిపేసేయండి. సింపుల్గా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇలా లాస్ట్ వరకు, చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఒకవేళ ఈ షేప్ కొంచెం డిమ్ అయినట్టు అయితే మళ్ళీ షేప్ మీద టచ్ చేసి బ్లెండింగ్ ఆపోజిట్లోకి వెళ్ళి కొంచెం పెంచుకోండి, ఇంకా బాగా వస్తుంది. సో ఇలా
సో ఇలా వచ్చేస్తే సూపర్గా కనిపిస్తుంది. సో ఇప్పుడు దీనికి వీడియో యాడ్ చేసుకోవాలంటే పైనుంచి టెంప్లెట్ యాడ్ చేసుకోవచ్చు, లేదంటే లేదు, అది మీ చాయిస్. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఇప్పుడు బ్యాక్ వచ్చాను. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి. ఈ షేప్ని మొత్తం వచ్చేలాగా జూమ్ చేసుకోండి. జూమ్ చేసి దీనికి ముందు కిందికి తీసుకురండి. కిందికి తీసుకొచ్చి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి సో ఇప్పుడు ఆ షేప్ని టచ్ చేసి కలర్లోకి వెళ్ళి ఫోటోకి సెట్ అయ్యే విధానమైన కలర్ని యాడ్ చేసుకోండి. మళ్ళీ గ్రూప్ని టచ్ చేసి బార్డర్ అండ్ షాడోలోకి వెళ్ళి యాడ్ బార్డర్. ఇప్పుడు బార్డర్ని మీకు నచ్చినట్టు అడ్జస్ట్ చేసుకోండి. సో నేను మినిమం 40 పెట్టేసుకుంటున్నా. సో ఇలా పెట్టేస్తే సింపుల్. మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే సింపుల్ ప్రాసెస్ చెప్తా. మళ్ళీ బ్యాక్ వచ్చేసేయండి. లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ 3D కెమెరా ఉంటుంది కదా, దానికి కాపీ చేసుకోండి. కాపీ లేయర్. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ లేయర్. ఇప్పుడు 3D కెమెరాని ఆన్ చేస్తే సో ఫోటో అనేది ఇటు అటు కదులుతూ వీడియో వస్తుంటుంది ఫ్రెండ్స్ ఇలా. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియోని ఎలా క్రియేట్ చేయాలో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. అండ్ వీలైతే షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.